সকলোকে জহাৰ। মই আজি উপস্থিত আহি নামৰূপ কদমণি গাঁও মে আৰু নামৰূপ কদমণি গাঁও মে আইকে মই উপস্থিত হৈ আৰু এই ভিডিঅ'টা বানাই কেলে বিশেষ সজাগতামূলকভাৱে মই ভিডিঅ'টা মই বানাই কেলে খজতি, যিটো নেকি হামৰেকেৰ কিছুমান ভাইমান বা হামৰেকেৰ কিছুমান ব্যক্তিমান কাৰেণ্ট মে কিছুমান কাৰেণ্ট মে কাম কৰা খাতিৰ বা কাৰেণ্টেৰ বিষয়ে নাই যেনকে কাৰেণ্ট মে কাম কৰা খাতিৰ কিছুমান কাৰেণ্ট মে শ্বট লাগি নিজৰ জীৱনটা হেরাইলগীয়া হইলা। আইজ মই বর্তমান এই গাঁও উপস্থিত ওইরকম একটা ঘটনা এই গাঁও মে হলে, এই কদমণি গাঁও মে আমরা একটা আদিবাসী পরিবার মে একটা ভাই একটা যোৱা মঙ্গলবার দিনটা নাইকিয়া হলে। আমরা ইতিমধ্যে এই গাঁও মে আইকে উপস্থিত হয়ে ঘটনাটা শোনার লগে লগে আর মই এই গাঁও মে আইকে উধর परिवार মই ইতিমধ্যে মই ভেট কারিকলে মই গাঁও মে উপস্থিত হই, যেহেতু নাকি আমরা এই গাঁও মে উপস্থিত হই আর परिवार से মই জানে খোঁজতি। মানে দাদা, মই তোকে পুছে খোঁজত, ওদিনটা যেহেতু নাকি তুমি বলা তারা মঙ্গলবার দিনটা ঘটনাটা ঘটে, মঙ্গলবারে কি ঘটনাটা ঘটে তোমাদের বাবু শুনে? ঘটনাটা হলে আমাদের দেবা টুডুকের মঙ্গলবারে তোর সাঁঝে তোর 7 बजे গেলায়। তো আমাদের আশাকে মানে অলপ পানি রহে, মানে সকাল মে ওটা কোনটা খুনে ফেলে নাকি আর তোর ঠ্যাং মে কোনো চপল সপল নাই রহে। আশাকে ডাইরেক্ট কারেন্টটা মানে আগে দিকের বাতিটা নাই জ্বলতে রহে, ওটা খাতির ও জ্বলাতে রহে। ওখানে ডাইরেক্ট করা রহে কারেন্টটা, ওটাকে ছুঁই পালে। যখন ও কেতনা বা কেতনা লাগে কে বলতে নাই পারে, যখন ফেকালে ওখানে হে মানুষগুলা গম ঘরকে মানুষগুলা তো বলতে পারে যাতে মানুষটা কিবা হচ্ছে বলে। ওখানে তার পিছিয়ে আমরা ছুঁই ছুঁয়ে দেখছি মানুষটা ডেথ হয়ে গেলে। তার আয় উপায় নাই করে মেডিকেল লেগে গেলি আমরা। মেডিকেল লেগে গেল পছে ডাক্তারগুলা বলছে নাই। তোমাকে বাবুটা কিবা কারেন্টের কাম কিবা জামত রহে? না জানতে। না জানতে। না জানতে। মানে লাইটটা নাই জ্বলত রহে? না জ্বলত। ভিতর কে রহে না বাহির কে রহে? বাহির কে রহে। বাহির মানে বারান্দা কে? বারান্দা কে, হ্যাঁ। মানে ও আগে পিছে কারেন্টের কাম নাই করে? নাই করে। কি কাম করত রহে? ও রাজমিস্ত্রি করে। কি নাম রহে ওর? দেবা টুডু। দেবা টুডু নামকের যুবক, প্রায় বয়স কেতনা মান হতে ওর? না ওর কিমান হতে 26। 26, প্রায় 26 বছরিয়া দেবা টুডু, যেনে কেউ পাকা মিস্ত্রি নে, পাকা মিস্ত্রি কাম করতে, কোনো কারেন্টের কাম নেই জানত রহে, কিন্তু ঘরকের লাইটটা নাই জ্বলা খাতির ওই যুবকটা ঘরকের লাইটটা ঠিক করে কে লাগে নিজেই চেষ্টা করতে রহে, কিন্তু কারেন্টের কাম নাই জানা খাতির ও যখন নিজেই কারেন্টটা ঠিক করে কে যখন ও লাগলে ওইটার সময় में ओके কারেন্টের শর্ট লাগলে, কারেন্ট শর্ট में ওহে समय में थोड़ा समय में ও হুয়া যুবকটাকের জীবনটা গেলে। ওমানকের परिवार বিষয়ববীয়া বলা মতে ওমান মেডিকেল লগে লগে লে रहा কি মেডিকেল নাই পৌঁছলে? না পৌঁছলে। মেডিকেল নাই পৌঁছে কে আগে ওই যুবকটাকের জীবন ত্যাগ হলে, মৃত্যু হলে। তো সেহেলা মই এই ভিডিওটা এহেলাগিন বানাইকলে প্রয়োজন হলে, যেহেতু নাকি হামরেকের বহুত যুবক গিলা, যেহেতু নাকি হামরেকের আদমি গিলা কারেন্টের বহুত গিলা হইতে পারে কাম নাই জানেন, আর কারেন্ট ঘরকের যদি কিবা লাইটে নাই জ্বলতে বা কারেন্ট যদি কিবা প্রবলেম হতে ঘর মে কারেন্টের, তখন কি হইল মানে কি হামনিকের গিলা কিছুমান নিজে মানে কারেন্টটাকে ঠিক করে খাতির সব চেষ্টা করে, কিন্তু কারেন্টটা কাম নাই জানলে, সে কারেন্টের কাম নাই জানলে কারেন্টের ঘরে যদি কিবা হামনিকের কারেন্ট কিবা যদি প্রবলেম হতে নিজে বানাইকলে চেষ্টা করে নাই লাগে। হইতে পারে কারেন্ট থার্মেলকের আদমিকে হাকাইক লাগে বা কিছুমান গাঁও অঞ্চল গিলামে বি কারেন্টের কাম করা কিছুমান ব্যক্তিমান রাখে না, ওমানকে খবর দেইকে নিজের ঘরকের যে কারেন্টের যে কিবা যদি সমস্যা রাখলে, প্রবলেম রাখলে ওটা ঠিক করে চেষ্টা করে লাগে। নিজে নাই জানকে কারেন্টের বিষয় মে যদি কোনো নাই জানকে লাইটটা কালে নাই জ্বলতে বা হেরিকের current switch board কি কিবা যদি প্রবলেম হতে নিজে বানাইকলে কখনো চেষ্টা করেকলে নাই লাগে। আজ এই ভাইটাকের এই ছোট একটা গালতিকের খাতির ওর নিজের জীবনটা মানে ও হেরাক লগিয়া হলে, যাতে এই এরকম কাম কেউ আরো কারেকলে চেষ্টা নাই করবা। কখনো নিজে কারেন্টের কাম কখনো ঘর মে কিবা কারেন্টের সমস্যা হলে সে কখনো নিজে বানাইকে লাগেন কেউ কোশিশ নাই করবা বলকি এই ভিডিওটা আজ বানাইকলে প্রয়োজন হতে, সজাগতা হিসাবে আজ আমি বানাইকলে এই ভিডিওটা দরকার হতে। সেহলে এই ভিডিওটা মই রাউরে মানকে সামনে মই আগবাঢ়াতো, গতিকে কেউ নাই জানলে সে কারেন্টের বিষয় মে নাই জানলে সে কারেন্টের কাম ঘর মে লাইট অফ দেয়া हो रहले से বা কোনো সুইচকের কিবা প্রবলেম रहले से কারেন্টের আদমি কে হাকাইকে বা গাঁও অঞ্চল মে বা যেসব নিজের অঞ্চলটা মে কেউ কারেন্টের কাম জানে না ওমানকে হাকাইকে কারেন্টটা দেখাইকলে তখন নিজের ঘরকের কারেন্টের সমস্যা দেখাইকলে চেষ্টা করবা, নিজে কখনো এই ভুলটা কখনো কারেকলে নাই লাগে। গতিকে এই ভিডিওটা সেহে লাগিন একটা সজাগতামূলক হিসাবে এই ভিডিওটা বানাইকলে প্রয়োজন হলে, তো সেহেলে এই ভিডিওকে যোগেদি এইটা মই মেসেজ রাউরে মানকে দেখতে লাগিন মই চেষ্টা করতো। সবাই মানকে ধন্যবাদ, জহার।